హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు బీఆర్కే నాలెడ్జ్. ఫ్రెండ్స్, ఈరోజు మనం ఫస్ట్ క్లాస్ 6th యూనిట్ బర్డ్స్ ఈ లెసన్ గురించి తెలుసుకుందాం. నా ఛానల్ ఫస్ట్ టైం చూసినట్లయితే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని బటన్ ఉంటుంది, దానిపైన క్లిక్ చేసి సబ్స్క్రైబ్ చేయండి. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళదాం. హాయ్ చిల్డ్రన్, హౌ ఆర్ యూ? బాగున్నారు అందరూ? ఈరోజు మనం 6.1 బర్డ్స్ ఈ పాఠం గురించి నేర్చుకుందాం. మనం ఈ లెసన్లో ఏమేమి ఉన్నాయో తెలుసుకుందాం. ఇక్కడ మనకి ఎప్పటిలాగానే ఫస్ట్ వన్ వార్మప్ టైం. వార్మప్ టైంలో మనకి కొన్ని క్వశ్చన్స్ అనేవి కిందన ఇవ్వటం జరిగింది. ఈ క్వశ్చన్స్ నేను అడుగుతాను, మీరు వాటికి సమాధానం చెప్పండి. వాట్ డు యూ సీన్ ఇన్ దిస్ పిక్చర్? ఈ పిక్చర్లో మీరు ఏం చూస్తున్నారు చెప్తారా? ఎవరైనా మీకు ఏమేమి కనిపిస్తున్నాయో చెప్పు రమేష్. వెరీ గుడ్ రమేష్. పికాక్. ఇంకా ఏం కనిపిస్తున్నాయి? ఓ, ప్యారెట్స్. వెరీ నైస్. ప్యారెట్స్ కనిపిస్తున్నాయి. ఇంకా ఏం కనిపిస్తున్నాయి? హెన్. వెరీ గుడ్, హెన్ కనిపిస్తున్నాయి. ఓ, కాక్. వెరీ గుడ్, కోడిపుంజు కనిపిస్తుంది. వెరీ గుడ్, వెరీ గుడ్. డక్. వెరీ నైస్ లత. డక్స్ కనిపిస్తున్నాయి. అండ్ ఇంకేం కనిపిస్తున్నాయి తల్లి? ఇంకెవరైనా చెప్తారా? ఓ, వెరీ నైస్. ఇంకేం కనిపిస్తున్నాయి? క్రేన్ కనిపిస్తుంది, కొంగ కనిపిస్తుంది. ఇంకా స్పారోస్. వెరీ గుడ్, పిచ్చుకలు కనిపిస్తున్నాయి. ఇంకా ఇంకా ఏం కనిపిస్తున్నాయి చెప్తారా? ఓ, వుడ్ పేకర్. వుడ్ పేకర్ కనిపిస్తుంది. ఇంకా వాటర్ కనిపిస్తుంది. ఇంకా ఏం కనిపిస్తున్నాయి? ట్రీస్. ఓకే, చెట్లు కనిపిస్తున్నాయి. వెరీ గుడ్, వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చెప్పారు. వెరీ గుడ్. సెకండ్ క్వశ్చన్ చూద్దామా? నేమ్ ది బర్డ్స్ ఇన్ దిస్ పిక్చర్. ఈ పిక్చర్లో ఉండే బర్డ్స్ యొక్క పేర్లని చెప్దామా? ఇప్పుడు మనం చెప్పుకున్నాం కదా ఏమేమి కనిపిస్తున్నాయి. పీకాకు, స్వాను, డక్, కాకు, హెన్ను, స్పారో, ప్యారెట్, అలానే క్రేను, ఇట్లా ఇవన్నీ మనకి వుడ్ పేకరు, ఇట్లా ఇవన్నీ మనకి కనిపిస్తున్నాయి కదా. వెరీ గుడ్ చిల్డ్రన్, వెరీ గుడ్. థర్డ్ క్వశ్చన్ చూద్దామా? మెన్షన్ ది సేమ్ బర్డ్స్ ఇన్ యువర్ సరౌండింగ్స్. మీ చుట్టుప్రక్కల కనపడే కొన్ని బర్డ్స్ పేర్లు చెప్పండి. మీరు చూసే బర్డ్స్ పేర్లు, పక్షుల పేర్లు రోజు మనం చూస్తూ ఉంటాం కదా మన ఇంటి దగ్గర. ఆ పక్షుల పేర్లు చెప్పండి. ఓ, హెన్. వెరీ గుడ్. కాక్. వెరీ గుడ్. క్రో. వెరీ గుడ్. ఇంకా ఏం చూస్తున్నారు? క్రేన్ చూస్తారా? వెరీ గుడ్, క్రేన్ కూడా చూస్తున్నాం మన చుట్టుపక్కల, మన కాయల్లో, పొలాల్లో కనిపిస్తూ ఉంటుంది కదా. క్రేన్ కనిపిస్తుంది, స్పారో కనిపిస్తుంది. ఇంకా ఇవన్నీ మనం మన చుట్టూ రోజు మన సరౌండింగ్స్లో చూస్తూ ఉంటాం. వెరీ నైస్ చిల్డ్రన్. థర్డ్ క్వశ్చన్ చూద్దామా? ఫోర్త్ క్వశ్చన్ చూద్దామా? ఇఫ్ యు వర్ ఏ బర్డ్ వాట్ వుడ్ యూ డూ? ఒకవేళ నీవు పక్షివైతే నీవేం చేస్తావు? ఎవరైనా చెప్తారా? ఈజ్ ఎనీబడి ఎల్స్? ఎస్, నేనే కనుక పక్షినైతే నేను గాల్లో ఎగురుతాను సార్. వెరీ గుడ్ రాజు, వెల్ డన్. సో ఫిఫ్త్ క్వశ్చన్ చూద్దామా? వాట్ డూ బర్డ్స్ ఈట్? బర్డ్స్ ఏం తింటాయి? ఎవరైనా చెప్తారా? వెరీ గుడ్, వెరీ గుడ్. బర్డ్స్ ఈట్ సమ్ సీడ్స్. కొన్ని విత్తనాలు తింటాయి. అలానే ఇన్సెక్ట్స్, పురుగుల్ని, బొద్దింకల్ని, ఇటువంటి వాటిని ఈ పక్షులు అనేవి తింటాయి. గింజలు తింటాయి, పురుగులు తింటాయి, చిన్న చిన్న పురుగులను తింటాయి, పండ్లను తింటాయి. కొన్ని పక్షులు ఫ్రూట్స్ తింటాయి. ఇట్లా బర్డ్స్ తింటూ ఉంటాయి. వెరీ నైస్ చిల్డ్రన్, చాలా బాగా చెప్పారు. నెక్స్ట్ మనం సెకండ్ చూద్దామా? సెకండ్ వన్ షేరింగ్ టైం. షేరింగ్ టైం. సో ఇక్కడ మనకి కొన్ని పిక్చర్స్ ఇచ్చాడు. ఈ పిక్చర్స్ని టీచర్ నీడ్స్ టు రీడ్
phrases with the support of the pictures. Ask the children to listen to the phrases. సో ఇక్కడ మీరు ఈ పిక్చర్స్కి ఇక్కడ కొన్ని చిత్రాలు ఇవ్వటం జరిగింది. ఈ చిత్రాలకు ముందుగానే మనకు ఒక సెంటెన్స్ ఇవ్వటం జరిగింది. ఆ సెంటెన్స్ నేను చెప్తాను, మీరు కూడా నా వెనక చెప్పండి. ఓకేనా చిల్డ్రన్? వెరీ గుడ్. వాట్ ఈస్ దిస్? దిస్ ఈజ్ ఎ పీకాక్. సో ది డాన్సింగ్ పీకాక్. పీకాక్ ఏం చేస్తుందమ్మా? డ్యాన్స్ చేస్తుంది. ది పీకాక్, ది డాన్సింగ్ పీకాక్. ఇట్ ఈస్ ఏ డాన్సింగ్ పీకాక్. పీకాక్ అనేది డ్యాన్స్ చేస్తూ ఉంది ఈ చిత్రంలో. సో ద డాన్సింగ్ పీకాక్. వాట్ ఈస్ దిస్? దిస్ ఈజ్ కోకో. కుక్కు అంటే కోకిల. కోకిల ఇక్కడ ఏం చేస్తుంది? ద సింగింగ్ కోకో. కోకిల పాడుతుంది. ఓకే, కోకిల పాడుతుంది. ఇట్ ఈస్ సింగింగ్. ఇది పాడుతూ ఉంది. సో వాట్ ఈస్ సీన్ ఇస్ పిక్చర్? ఈ పిక్చర్లో ఏం కనిపిస్తుంది మీకు? క్రేన్, కొంగ. సో వాట్ డిడ్ ఇట్ సే? ఇదేం చేస్తుంది? వాట్ డిడ్ ఇట్ ఈట్? ఇదేమి తింటుంది? ది ఫిషింగ్ క్రేన్. చేపల్ని తింటుంది. నెక్స్ట్ థర్డ్ వన్, ఫోర్త్ వన్ చూడండి. స్వాన్. వాట్ ఈస్ దిస్? స్వాన్. డక్. సారీ, దిస్ ఈజ్ ఏ డక్. ది స్విమ్మింగ్ డక్. ఈ డక్ ఏం చేస్తుంది? ఈదుతుంది. సో ద స్విమ్మింగ్ డక్. చెప్పండి పిల్లలు, ద స్విమ్మింగ్ డక్. వెరీ గుడ్. వాట్ ఈస్ దిస్? దిస్ ఈజ్ ఏ ప్యారెట్. సో వాట్ షీ ఈజ్ డూయింగ్? ఇదేం చేస్తుంది? ఇట్ ఈజ్ ద టాకింగ్ ప్యారెట్. మాట్లాడుతుంది. చిలుక ఏం చేస్తుంది? మాట్లాడుతూ ఉంది. ఓకే, నెక్స్ట్ పిక్చర్లో ఏం జరుగుతుందమ్మా? కాక్, కోడి పుంజు. ది క్రోయింగ్ కాక్. ఇది అరుస్తూ ఉంది. కొకరకో అని అరుస్తూ ఉంది. వెరీ గుడ్ చిల్డ్రన్. నెక్స్ట్ మనం చూద్దామా? ఇట్ ఈజ్ ఎ పిజిన్. పావురం. సో పావురం ఏం చేస్తుంది? ది ఫ్లయింగ్ పిజిన్. చెప్పండి, ది ఫ్లయింగ్ పిజిన్. ఎగురుతూ ఉంది పావురం. వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చెప్పారు. నెక్స్ట్ థర్డ్ వన్, ఇట్ ఈస్ ఎ యాక్షన్ టైం. ఇట్ ఈస్ ఎన్ యాక్షన్ టైం. సో టీచర్స్ ఇక్కడ మనకి నోట్ ఇచ్చారు. నోట్ ద టీచర్స్. ఏం చేయాలి ఇక్కడ మనకి రాస్తూ ఉన్నారు. ద టీచర్ షోస్ ది ఫాలోయింగ్ బర్డ్స్ పిక్చర్స్, జూలీ పాయింటింగ్ టు ది ఈచ్. దెన్ ఆస్క్ ది ఫాలోయింగ్ క్వశ్చన్స్. వన్ ఈజ్ డన్ ఫర్ యూ. సో ఇక్కడ మనకి కొన్ని క్వశ్చన్స్ అనేవి ఇవ్వటం జరిగింది. ఆ క్వశ్చన్స్కి ఆన్సర్స్ని పిల్లల చేత మనం చెప్పించడం చేయాలి. సో ఆ క్వశ్చన్స్ ఏమైనా అడగాలంటే, ఫస్ట్ వన్, వాట్ ఈజ్ దిస్? ఇదేమిటి? నెక్స్ట్ వన్, ది చిల్డ్రన్ మే సే దిస్ ఈజ్ ఏ ప్యారెట్. చిల్డ్రన్స్ చెప్తూ ఉంటారు. మనం ఏంటని అడిగేటప్పుడు ఆ బర్డ్ పేరు అనేది చెప్తూ ఉంటారు. నెక్స్ట్, లేదా సింపుల్గా ప్యారెట్ అని చెప్తూ ఉంటారు. దిస్ ఈజ్ ఏ ప్యారెట్ అని చెప్తారు, లేదంటే ప్యారెట్ అని చెప్తారు. సో నవ్ ఆస్క్ ది చిల్డ్రన్ టు ఆన్సర్ ది ఫాలోయింగ్ క్వశ్చన్స్. ఇప్పుడు మనం కొన్ని క్వశ్చన్స్ని పిల్లలకి అడుగుదాం. ఓకే, ఫస్ట్ క్వశ్చన్ ఈజ్ వాట్ ఈజ్ దిస్? ఇది ఏమిటి? వాట్ ఈజ్ ది కలర్ ఆఫ్ ది బర్డ్? ఈ బర్డ్ యొక్క రంగు ఏమిటి? వేర్ డస్ ది బర్డ్ లివ్స్? ఈ బర్డ్ ఎక్కడ నివసిస్తుంది? థర్డ్ క్వశ్చన్ అయిపోయిన తర్వాత ఫోర్త్ క్వశ్చన్, క్యాన్ యూ మేక్ ద సౌండ్ ఆఫ్ ది బర్డ్? ఆ బర్డ్ చేసే సౌండ్ని మీరు చెప్పగలరా? ఇఫ్ ఎస్, మేక్ ఇట్. ఒకవేళ మీరు చెప్పగలిగినట్లయితే దాన్ని మీరు చేసి చూపించండి ఆ సౌండ్ని. హౌ మెనీ బర్డ్స్ డూ యూ సీన్ ఇన్ దిస్ పిక్చర్ గివెన్ బిలో? ఇక్కడ ఉండే పిక్చర్స్లో ఎన్ని బర్డ్స్ని మీరు చూసారో చెప్పండి. సో ఈ విధంగా మనం క్వశ్చన్స్ అనేవి పిల్లలకు వేయటం ద్వారా వాళ్ళ నుంచి మనం కొంత ఇన్ఫర్మేషన్ అనేది తెలుసుకోవచ్చు. సో చిల్డ్రన్, యాక్టివిటీ 1, లుక్ ఎట్ ది పిక్చర్స్ అండ్ సే నేమ్స్ ఆఫ్ ది బర్డ్స్. ఇక్కడ మనకి కొన్ని బర్డ్స్ యొక్క నేమ్స్ ఉన్నాయి. వాటిని మీరు చెప్పండి. వాట్ ఈస్ దిస్? చిల్డ్రన్ చెప్పండి, వాట్ ఈస్ దిస్? దిస్ ఈజ్ ఏ ప్యారెట్. దిస్ ఈజ్ ఏ ప్యారెట్. వెరీ గుడ్ చిల్డ్రన్.
వాట్ ఈస్ ద కలర్ ఆఫ్ ది బర్డ్? ఈ బర్డ్ యొక్క కలర్ ఏంటి చెప్పగలరా? వెరీ నైస్ రాజు. ఇట్ ఈజ్ ఇన్ గ్రీన్ కలర్. గ్రీన్ ఇన్ కలర్. వెరీ నైస్, వెరీ నైస్. నెక్స్ట్, వేర్ డస్ ది బర్డ్స్ లివ్స్? ఇది ఎక్కడ నివసిస్తుంది? ఇట్ ఈజ్ లివ్స్ ఇన్ ట్రీస్. ట్రీస్ పైన నివసిస్తూ ఉంటుంది. వెరీ నైస్, వెరీ నైస్. నెక్స్ట్, వాట్ ఈస్ దిస్? దిస్ ఈజ్ ఏ పికాక్. వెరీ గుడ్ లత. దిస్ ఈజ్ ఏ పికాక్. సో వాట్ ఈజ్ ద కలర్ ఆఫ్ ది బర్డ్? ఈ పికాక్ కలర్ ఏంటి? ఇట్ ఈజ్ ఆల్సో గ్రీన్ ఇన్ కలర్. వెరీ నైస్. ఓకే, నెక్స్ట్ పిక్చర్. వేర్ డస్ ది బర్డ్స్ లివ్స్? పికాక్ ఎక్కడ ఉంటుంది? ది బర్డ్ లివ్స్ ఇన్ ఏ ఫారెస్ట్. ఫారెస్ట్లో మనకు ఎక్కువగా ఇది కనిపిస్తూ ఉంటుంది. వెరీ నైస్. నెక్స్ట్, థర్డ్ వన్. వాట్ ఈస్ దిస్? దిస్ ఈజ్ పిజిన్. పావురం. ఇట్ ఈస్ ఏ పిజిన్. సో వాట్ ఈస్ ఇన్ కలర్? వాట్ ఈస్ ద కలర్ ఆఫ్ ది బర్డ్? ఇట్ ఈస్ ఏ light blue color. Very nice. Yes children, where does the birds lives? This bird also lives in a tree. Trees branches, చెట్లు కొమ్మల పైన నివసిస్తూ ఉంటుంది. నెక్స్ట్ వన్, వాట్ ఈస్ ద సీన్ ఇన్ దిస్ పిక్చర్? ఇక్కడ మనకు కనిపించే పిక్చర్ ఏంటి? వెరీ గుడ్, వెరీ గుడ్ నేహా. దిస్ ఈజ్ ఏ crow. This is a crow, కాకి. సో వాట్ ఈస్ ద కలర్ ఆఫ్ ది బర్డ్? ఈ బర్డ్ యొక్క కలర్ ఏంటి? ఇట్ ఈస్ ఏ బ్లాక్ ఇన్ కలర్. వెరీ నైస్, వెరీ నైస్. ఇట్ ఈస్ ఏ బ్లాక్ ఇన్ కలర్. వెరీ నైస్ నేహా. నెక్స్ట్, వాట్ ఈస్ ద నెక్స్ట్, వేర్ డస్ ది బర్డ్ లివ్స్? ఎక్కడ నివసిస్తుంది? ఇట్ ఈస్ ఆల్సో లివ్స్ ఇన్ ట్రీస్ బ్రాంచెస్. చెట్ల కొమ్మల పైన నివసిస్తూ ఉంటుంది. నెక్స్ట్, క్రేన్. వాట్ ఈస్ ద పిక్చర్? ఇట్ ఈస్ ఏ క్రేన్, కొంగ. సో వాట్ ఈస్ ద కలర్ ఆఫ్ ది బర్డ్? ఇట్ ఈస్ ఏ వైట్ ఇన్ కలర్ అండ్ లైట్ yellow. Very nice, very nice, Raghu. It is a crane. What does the birds live? కొంగలు ఎక్కువగా ఎక్కడ నివసిస్తూ ఉంటాయి? ఇట్ ఈజ్ ఆల్సో లివ్స్ ఇన్ ట్రీస్. ట్రీస్ పైన లివ్స్ ఆన్ ది ట్రీస్ బ్రాంచెస్ పైన నివసిస్తూ ఉంటాయి. నెక్స్ట్, వాట్ ఈస్ దిస్? దిస్ ఈజ్ ఏ కుకు, కోకిల. దిస్ ఈజ్ ఏ కుకు. సో వాట్ ఈస్ ద కలర్ ఆఫ్ ది బర్డ్? ఇట్ ఈజ్ ఏ బ్రౌన్ ఇన్ కలర్. And what is the where does the birds lives? It is also lives in trees, in the forests or gardens. అడవుల్లో ఉంటుంది లేదా చెట్లలో, అలానే తోటల్లో ఇది ఎక్కువగా మనకి కనిపిస్తూ ఉంటుంది. నెక్స్ట్ పిక్చర్, వాట్ ఈస్ దిస్? ఇట్ ఈజ్ ఆల్సో కాక్. సో కోడి పుంజు. ఇట్ ఈజ్ ఆల్సో లివ్డ్ ఇన్ ద హౌసెస్. ఇది ఎక్కువగా ఎక్కడ నివసిస్తుంది? వేర్ డస్ ది బర్డ్ లివ్స్? ఇట్ ఈస్ లివ్డ్ ఇన్ ది హౌసెస్. ఇళ్లలో ఎక్కువగా ఇది నివసిస్తూ ఉంటుంది. నెక్స్ట్ వన్, కెన్ యూ మేక్ ది సౌండ్ ఆఫ్ ది బర్డ్? ఈ బర్డ్ ఎలా అరుస్తుందో చెప్తారా మీరు? వెరీ గుడ్ లత. కుక్కురుక్కు, కుక్కురుక్కు. ఎస్, ఇట్ ఈజ్ ఆల్సో make this type of sound. Very good Lata. All of you claps. Very nice, very nice. What is this picture? This is a duck. ఇది బాతు. సో వాట్ కలర్ ఆఫ్ దిస్? ఇది ఏ కలర్లో ఉంది? ఇట్ ఈజ్ ఇన్ వైట్ ఇన్ కలర్. ఇది వైట్, తెలుపు రంగులో ఉంది. వేర్ డస్ ది బర్డ్ లివ్స్? ఇది ఎక్కడ నివసిస్తుంది ఎక్కువగా? ఎస్, ఇట్ ఈజ్ స్విమ్మింగ్ ఇన్ ద వాటర్ అండ్
lives in the houses also. Next, what is the, can you make the sound of the bird? ఈ బర్డ్ యొక్క ఏ విధంగా సౌండ్ చేస్తుంది ఎవరైనా చెప్తారా? వెరీ గుడ్ లీలా. క్వాక్ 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 క్వాక్. వెరీ నైస్, వెరీ నైస్. దిస్ బర్డ్ ఆల్సో సౌండ్ ఆఫ్ క్వాక్ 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 క్వాక్. వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చెప్పారు. వాట్ ఈస్ దిస్ పిక్చర్? ఇట్ ఈస్ ద లాస్ట్ వన్. వాట్ ఈస్ దిస్? వెరీ గుడ్ నెహ్రూ. దిస్ ఈజ్ స్పారో, పిచ్చుక. పిచ్చుకను మనం చూస్తూ ఉంటాం కదా ఇంటి దగ్గర, చాలా దగ్గరలో మనం చూస్తూ ఉంటాం. పిచ్చుక అనేది మనకి చాలా దగ్గరలో మనకి కనిపిస్తూ ఉంటుంది. ఇప్పుడు ఈ పిచ్చుకలు అనేవి మనకి చాలా వరకు కనిపించడం తగ్గిపోతుంది. మనకి విలేజెస్లో ఎక్కువగా ఈ పిచ్చుకలు అనేవి కనిపిస్తూ ఉంటాయి. సో వేర్ డస్ దిస్ బర్డ్ లివ్? ఇది ఎక్కడ నివసిస్తుంది ఎక్కువగా? ఇట్ ఈస్ లివ్స్ ఆల్సో హౌసెస్ అండ్ ట్రీస్ బ్రాంచెస్, నెస్ట్, చిన్న గూళ్ళు కట్టుకొని నివసిస్తూ ఉంటుంది. వెరీ గుడ్ చిల్డ్రన్. ఆల్సో అందరూ చాలా చక్కగా చెప్పారు. వెరీ గుడ్ చిల్డ్రన్. నెక్స్ట్ యాక్టివిటీ 2 చూద్దామా? ఇట్ ఈస్ ఏ యాక్టివిటీ 2. రీడ్ అండ్ టిక్ ద రైట్ వన్ ఆఫ్ ది ఫాలోయింగ్. ఇక్కడ ఏదైతే మనకి కరెక్ట్ అనిపిస్తుందో దానిని మనం టిక్ చేద్దాం. సో టిక్ ద బర్డ్ విచ్ స్విమ్స్ ఇన్ ది వాటర్. ఇక్కడ మనకి 3 పక్షులు ఉన్నాయి. ఈ 3 పక్షుల్లో వాటర్లో ఈదగలిగేది ఏది అని అడుగుతున్నాడు. రామచిలుక వాటర్లో ఈదుతుందా? ఇది వాటర్లో ఈదదు. రాంగ్. నెక్స్ట్ వన్, వాట్ ఈస్ దిస్? దిస్ ఈజ్ డక్. డక్ మనకి వాటర్లో స్విమ్ చేస్తుందా? ఎస్ సార్, ఇట్ ఈజ్ స్విమ్ ఇన్ ది వాటర్. ఇది వాటర్లో స్విమ్ చేస్తుంది. సో దీనికి మనం టిక్ చేద్దాం. వెరీ గుడ్. దిస్ ఈజ్ ఏ కాక్, కోడిపుంజు. వాటర్లో ఈదుతుందా? ఈదలేదు. సో 3 బర్డ్స్లో ఏ బర్డ్ అమ్మా వాటర్లో ఈదుతుంది? డక్. వెరీ గుడ్ లత. సో డక్కి మనం ఆల్రెడీ టిక్ చేసాం. నెక్స్ట్ సెకండ్ వన్ చూద్దామా? టిక్ ది బర్డ్ విచ్ డ్యాన్స్. ఇక్కడుండే పక్షుల్లో డ్యాన్స్ చేసే పక్షి ఏది? ఫస్ట్ పిక్చర్ ఏంటమ్మా? క్రో, కాకి. కాకి డ్యాన్స్ చేస్తుందా? చెయ్యదు. నెక్స్ట్ పిక్చర్ ఏంటమ్మా? కాక్, కోడిపుంజు డ్యాన్స్ చేస్తుందా? చేయదు. నెక్స్ట్ పిక్చర్లో ఏముంది? పీకాక్. సో పీకాక్ డ్యాన్స్ చేస్తుందా? ఎస్ సార్, పీకాక్ డ్యాన్స్ చేస్తుంది. వెరీ నైస్ లత. పీకాక్ డ్యాన్స్ చేస్తుంది. సో దీనికి మనం టిక్ చేద్దాం. నెక్స్ట్ వన్ చూసినట్లయితే థర్డ్ క్వశ్చన్, టిక్ ది బర్డ్ విచ్ ది ఫ్లైస్ ఫాస్ట్. ఇక్కడ మనకి చూపించే పక్షుల్లో ఏది ఫాస్ట్గా ఎగురుతుంది అని అడుగుతున్నారు. కాక్ అనేది ఫాస్ట్గా పైకి ఎగురుతుందా? డక్ ఎగురుతుందా? క్రో ఎగురుతుందా? కాక్ అనేది కొద్ది దూరమే ఎగరగలదు. డక్ అనేది కూడా కొద్ది దూరమే పైకి ఫ్లై చేయగలదు. కాకి మాత్రం చాలా ఎత్తుకి చాలా ఫాస్ట్గా ఎగరగలదు. సో ఈ మూడింట్లో మనకి ఫ్లైస్ ఫాస్ట్గా ఎగరేది ఏది, వేగంగా ఎగరేది ఏదంటే క్రో. సో క్రోకి మనం టిక్ చేద్దాం. నెక్స్ట్ వన్, టిక్ ది బర్డ్స్ విచ్ సింగ్స్. ఇక్కడ ఉండే పక్షుల్లో ఏది పాడగలదు? సో నెమలి పాడగలదా? పాడలేదు. నెమలి డ్యాన్స్ చేస్తుంది. సో నెమలి పాడలేదు. ఇక్కడ మనకి కుక్కు ఉంది. కుక్కు పిజిన్ ఉంది. పిజిన్ మనకి డ్యాన్స్ చేయగలదా? పాడగలదా? పాడలేదు. సో పిజిన్ కూడా పాడలేదు. ఇక్కడ ఏముంది మనకి? కుక్కు ఉంది. ఏముంది? కుక్కు. సో కుక్కు మనకి పాట పాడగలదా? ఎస్, కుక్కు అనేది పాడగలదు. సో దీనికి మనం టిక్ చేద్దాం. వెరీ నైస్, వెరీ నైస్. సో నెక్స్ట్ మనం చూద్దామా? టిక్ ది బర్డ్ విత్ రెడ్ బీక్ అండ్ గ్రీన్ ఫెదర్స్. ఇక్కడ రెడ్ బీక్ ఎరుపు రంగు ముక్కు, అలానే గ్రీన్ ఫెదర్స్ అంటే పచ్చగా ఉండే ఈకలతో ఉండే పక్షి ఏది? సో ఇక్కడ పచ్చగా ఉన్నాయా రెక్కల వీటికి ఈకలు? కాదు.
సో క్రో కాదు. అలానే స్పారోకి గ్రీన్ కలర్లో ఉన్నాయా ఫెదర్స్? లేవు కదా, సో ఇది కాదు. సో ప్యారెట్కి రెడ్ బీక్ ఉంది, అలానే గ్రీన్ ఫెదర్స్ ఉన్నాయి. సో ఇది మనకి కరెక్ట్. సో దీన్ని మనం టిక్ చేద్దాం. వెరీ గుడ్ చిల్డ్రన్, అందరూ చక్కగా చేశారు. నెక్స్ట్ మనం 4th వన్ చూద్దామా? 4th వన్, ఇట్ ఈజ్ ఏ సర్కిల్ టైమ్. సో యాక్టివిటీ 1, టీచర్స్ షో ది పిక్చర్స్ of different birds and ask the children to say the names. Encourage them to speak. Explain. Example, this is a, ఫస్ట్ మనం దిస్ ఈజ్ ఏ అని చూపిస్తూ వాళ్ళకి అడిగినట్లయితే వాళ్ళు చెప్తారు. సో సింగులర్స్ ప్లూరల్స్ ఇచ్చారు, వాళ్ళని సింగులర్కి మనం చెప్పినట్లయితే వాళ్ళు ప్లూరల్స్ చెప్తూ ఉంటారు. పిల్లలు ఇక్కడ మనం చూద్దాం. వాట్ ఈజ్ దిస్? This is a pigeon. This is a pigeon. What is this? This is a parrot. This is a parrot. Very good. What is this? This is cuckoo. This is a cuckoo. This is a cuckoo. Kokila. What is this? This is a hen. This is a hen. Kodi. So పిల్లలు ఇక్కడ మనకి సింగులర్ ప్లూరల్ ఇచ్చారు చూసారా? సింగులర్ అంటే ఒక్కటే ఉంటే దాన్ని మనం సింగులర్ అంటాము. ప్లూరల్ అంటే ఒకటి కంటే ఎక్కువగా ఉంటే 2, 3, 4 ఎన్నున్నా సరే వాటిని మనం ప్లూరల్ అని చెప్తాం. సో ఇక్కడ పిజిన్ అంటే పావురం ఒకటే కదా ఉంది. సో ప్లూరల్లో ఏం చెప్తాము? పిజిన్స్. చెప్పండి పిల్లలు. పిజిన్స్. పిజిన్స్. వెరీ నైస్. ప్యారెట్ ఇక్కడ ఒకటే ఉంది కదా, ప్యారెట్. మరి ప్లూరల్ ఏం చెప్తాము? ప్యారెట్స్. వెరీ గుడ్ చిల్డ్రన్. ప్యారెట్స్. కుకు అనేది ఒకటే సింగిల్ ఉంది కాబట్టి ఇది సింగులరు. సో కుకు కంటే ఎక్కువ ఉన్నాయి కదా, 2 ఉన్నాయి, దీనికి ఏమంటాము చెప్తారా? వెరీ గుడ్ నెహ్రూ. కుకూస్. వెరీ గుడ్. నెక్స్ట్ చూద్దాం. హెన్. సింగులర్ హెన్. ఇక్కడ హెన్ అంటే ఇక్కడ వీటిని ఏమంటాము? హెన్స్ అంటాము. వెరీ గుడ్ లత. హెన్స్. వీటిని ఏమంటాము? హెన్స్ అంటాము. ఇప్పుడు అర్థమైందా పిల్లలు? సింగులర్ అంటే ఒకటే ఉండేదాన్ని మనం సింగులర్ అంటాము. ఒకటి కంటే ఎక్కువ 2, 3, 4 ఎన్నైనా ఉంటే వాటిని మనం ప్లూరల్స్ అంటాము. సో ఇవి మీకు అర్థమైనాయి అనుకుంటున్నాను. నెక్స్ట్ వెళ్దామా? వెరీ గుడ్ చిల్డ్రన్, నెక్స్ట్కి వెళ్దాం. నెక్స్ట్ ఇట్ ఈజ్ ఏ 5th వన్, ఫన్ టైం చూద్దామా? రీడ్ ది వర్డ్స్ అలౌడ్. ఇక్కడ ఉండే పదాలను గట్టిగా చదవండి. నేను చెప్తాను, మీరు కూడా నా వెనకనే చెప్పండి. యూనిఫామ్. చూసారా? యూనిఫామ్. అంబ్రెల్లా. యుటెన్సిల్స్ అంటే మనకి ఇక్కడ పాత్రలు, ఏదైనా వంట చేసుకునే పాత్రలను మనం యుటెన్సిల్స్ అంటాం. యుటెన్సిల్స్. పిల్లలు ఇక్కడ మనకి యాక్టివిటీ 2 చూస్తున్నట్లయితే లుక్ ఎట్ ది పిక్చర్ అండ్ ద లెటర్స్, కలర్ దెమ్. సో ఇక్కడ మనకు పిక్చర్ చూపించారు. ఈ పిక్చర్స్కి అలానే ఇక్కడ లెటర్స్కి మనం కలర్ వేయాలి. సో అంబ్రెల్లాకి కలర్ వేద్దాం, అలానే ఈ లెటర్స్ కూడా కలర్ వేద్దాం. నెక్స్ట్ యాక్టివిటీ 3, ఫైండ్ యూ అండ్ బిగ్, క్యాపిటల్ యూ అండ్ స్మాల్ యూ ఇన్ ద పిక్చర్, కలర్ దెమ్. ఇక్కడ మనకి స్మాల్ యూ అండ్ క్యాపిటల్ యూ ఈ రెండింటిని మనం కలర్ చేద్దాం. వీటిని కలర్ చేసినట్లయితే ఈ క్యాపిటల్ యూని స్మాల్ యూని మనం ఈ అంబ్రెల్లా పైన ఉన్నాయి చూసారా, ఈ లెటర్స్ పైన క్యాపిటల్ యూని అలానే స్మాల్ యూని కలర్ చేద్దాం. వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చేశారు. సో యాక్టివిటీ 4 చూద్దాం. ట్రేస్ అండ్ కాపీ ది ఫాలోయింగ్ లెటర్స్. ఇక్కడ మనకి ఇక్కడ యూ ఇచ్చారు చూసారా, బిగ్ లెటర్ యూ అలానే స్మాల్ లెటర్ యూ. వీటిని మనం ట్రేస్ అవుట్ చేస్తూ ఇక్కడ రాద్దామా? వెరీ గుడ్. యూ. వెరీ గుడ్ చిల్డ్రన్, చక్కగా రాశారు. నెక్స్ట్ యాక్టివిటీ 5, రీడ్ ది వర్డ్స్ అలౌడ్. ఇక్కడకుండే పదాలను గట్టిగా చెప్పండి, నేను చెప్తాను, మీరు కూడా చెప్పండి. జగ్, జీప్, జాస్మిన్,
జాస్మిన్. జాస్మిన్ అంటే ఏంటమ్మా? మల్లెపువ్వు. జీప్ అంటే తెలుసు మనకి, జగ్ అంటే తెలుసు. మళ్ళీ ఒకసారి చెప్దామా? జగ్, జగ్. జీప్, జీప్. జాస్మిన్, జాస్మిన్. వెరీ గుడ్ చిల్డ్రన్, చక్కగా చెప్పారు. యాక్టివిటీ 6, లుక్ ఎట్ ది పిక్చర్ అండ్ ది లెటర్స్ కలర్ దెమ్. ఇక్కడ మనకు పిక్చర్ ఇచ్చారు, ఈ పిక్చర్ని కలర్ చేద్దాము, అలానే ఈ లెటర్స్ని కూడా కలర్ చేద్దాము. వాట్ ఈస్ దిస్ లెటర్? జే. క్యాపిటల్ జే అంటే స్మాల్ జే. సో బిగ్ లెటర్ అండ్ స్మాల్ లెటర్స్. జే అనే లెటర్ మనకి ఇక్కడ జరిగింది, దాన్ని మనం కలర్ చేసాం. సో యాక్టివిటీ 7, ఫైండ్ జే అండ్ స్మాల్ జే, క్యాపిటల్ జే అండ్ స్మాల్ జే ఇన్ ది పిక్చర్, కలర్ దెమ్. ఇక్కడ మన పిక్చర్లో బిగ్ లెటర్ జే ఉంది, అలానే స్మాల్ లెటర్ జే కూడా కనిపిస్తున్నాయి. వీటికి మనం కలర్ చేద్దాం. చేద్దామా? వెరీ గుడ్ చిల్డ్రన్, చక్కగా చేశారు. నెక్స్ట్ యాక్టివిటీ 8, ట్రేస్ అండ్ కాపీ ది ఫాలోయింగ్ లెటర్స్. ఇక్కడ మనకి క్యాపిటల్ జే ఉంది, అలానే స్మాల్ జే ఉంది. మనకి ఇక్కడి నుంచి మొదలు పెట్టాలి. చూసారా, నెంబర్ 1, నెంబర్ 2 అని రాసి ఉన్నారు. ఇక్కడి నుంచి ఇట్లా మనం మొదలుపెట్టి పైన డాట్ పెట్టాలి. ఇది కూడా ఇక్కడి నుంచి ఇట్లా మొదలుపెట్టి ఇట్లా మనం సెకండ్ స్టెప్ వేయాలి. ఓకే, ఇక్కడ మనం వీటిని ట్రేస్ అవుట్ చేస్తూ రాద్దామా? వెరీ గుడ్. అలానే కింద కూడా రాద్దాం. వెరీ గుడ్, వెరీ గుడ్ చిల్డ్రన్, చక్కగా చేశారు. నెక్స్ట్ మనం చూద్దామా? యాక్టివిటీ 6.1, ప్రాక్టీస్ టైం. ఇట్ ఈస్ ఏ ప్రాక్టీస్ టైం. వీ రీడ్, లిజన్ అండ్ ఎంజాయ్. మనం చదివి వీటిని విని ఆనందిద్దాం. ఇక్కడ మనకి ఎ ర్యాట్ ఆన్ ఏ ల్యాప్, ఎ ర్యాట్ ఆన్ ఏ ల్యాప్. మనకి ర్యాట్ ఆన్ ఏ ల్యాప్ అనేది దాని గురించి మనకి ఇక్కడ ఇవ్వటం జరిగింది. సో ఫస్ట్ పిక్చర్లో ఏం జరుగుతుందమ్మా? ద ర్యాట్ సా ఎ మ్యాన్ ఇన్ ఏ వ్యాన్. ఒక ర్యాట్ చూసిందంట. ఎ ర్యాట్ సా ఎ మ్యాన్, ఒక మనిషిని వ్యాన్లో ఉండటం చూసింది. ఎ ర్యాట్ సా ఎ మ్యాన్ ఇన్ ఏ వ్యాన్, వ్యాన్లో ఉండటం ఒక ఎలుక చూసింది. సెకండ్ పిక్చర్లో ఎ ర్యాట్ సాట్ ఆన్ ఏ మ్యాన్ ఇన్ ద వ్యాన్. సో ర్యాట్ ఏం చేస్తుంది? ర్యాట్ సాట్ ఆన్ ఏ ఫ్యాన్. ఇక్కడ ఫ్యాన్ ఉంది కదా, ఈ ఫ్యాన్ పైన కూర్చొని ఇన్ ద వ్యాన్. ఎక్కడ కూర్చుంది? వ్యాన్లో ఉండే ఫ్యాన్ పైన ఈ ర్యాట్ అనేది కూర్చుంది. సో థర్డ్ పిక్చర్లో ఏం జరుగుతుంది? సో ది ఫ్యాన్ ఇన్ ద వ్యాన్ వాజ్ ఆన్. ద ఫ్యాన్ ఇన్ ద వ్యాన్ వాజ్ ఆన్. ఈ ఫ్యాన్ అనేది, వ్యాన్లో ఉండే ఫ్యాన్ అనేది ఆన్ అయింది. ఆన్ అయితే ది ర్యాట్ ఫెల్ ఇన్ ది ల్యాప్ ఆఫ్ ది మ్యాన్. అదేం జరిగింది? ర్యాట్ అనేది కింద పడిపోయింది. ఎక్కడ పడింది? ల్యాప్ ఆఫ్ ది మ్యాన్, మ్యాన్ యొక్క ఒడిలో పడింది. ల్యాప్ అంటే ఏంటమ్మా? ఒడిలో పడింది. సో ది ర్యాట్ ఫెల్ ఇన్ ది ల్యాప్ ఆఫ్ ది మ్యాన్. సో పిల్లలు, ఇక్కడ మనకి నేను చదువుతాను, నా వెనకనే మీరు కూడా ఈ సెంటెన్స్ని చదవండి. ఓకే. ద ర్యాట్ సా ఎ మ్యాన్ ఇన్ ఎ వ్యాన్. ద ర్యాట్ సా ఎ మ్యాన్ ఇన్ ఎ వ్యాన్. ఎ ర్యాట్ sat on a fan in the van. A rat sat on a fan in the van. The fan is the van was on. The fan in the van was on. The rat fell in the lap of the man. The rat fell in the lap of the van. Lap of the man. The rat fell in the lap of the man. వెరీ గుడ్ చిల్డ్రన్, చక్కగా చెప్పారు. ఇట్ ఈస్, ఇక్కడ చూడండి సైట్ వర్డ్స్ మనకి ఇచ్చారు. ఇట్ ఈస్ ఏ, ఇన్, ఆన్, ద, ఆఫ్, ఈజ్. దీస్ ఆర్ ఆల్సో సైట్ వర్డ్స్. ఇట్ ఈస్ ఆల్సో కాల్డ్ సైట్ వర్డ్స్ని మనం ఇక్కడ మనకి ఈ పిక్చర్స్ని ఉపయోగించి షార్ట్ వొవెల్ సౌండ్స్ని ఉపయోగిస్తూ ఈ సైట్ వర్డ్స్ని మనం నేర్చుకున్నాము. నెక్స్ట్ వన్ మనం చూసినట్లయితే హూ విల్ బెల్ ది క్యాట్. హూ విల్ బెల్ ది క్యాట్. మనకి ఎప్పుడులాగానే మనకి 4 పిక్చర్స్ ఇచ్చారు. ఈ పిక్చర్స్ని అనుసరించి మనం ఒక కథని చెప్పాల్సి ఉంటుంది. షో ది ఫాలోయింగ్ పిక్చర్స్ అండ్ ఎంకరేజ్ ది స్టూడెంట్స్ టు ఫ్రేమ్ ది స్టోరీ. ఈ పిక్చర్స్ని చూపిస్తూ పిల్లల చేత ఒక స్టోరీని చెప్పించండి.
పిల్లలు ఇక్కడ మనకి 4 పిక్చర్స్ కనిపిస్తున్నాయి చూసారా? 4 పిక్చర్స్. ఫస్ట్ పిక్చర్లో ఏం జరుగుతుంది చెప్తారా? ఫస్ట్ పిక్చర్లో ఏం జరుగుతుంది? ఒక మ్యాన్ వచ్చాడు. ఒక మ్యాన్ వచ్చి తను దాచిపెట్టుకున్న, ఇక్కడ చూసారా, స్టోర్లో దాచిపెట్టుకున్న పప్పులన్నింటినీ ఎలుకలు అనేవి పాడు చేస్తూ ఉన్నాయి. ఓకే. సెకండ్ పిక్చర్లో ఏం చేశాడు? మ్యాన్ ఈ ఈ పప్పులన్నింటినీ పాడు చేస్తూ ఉంటే తను ఒక పిల్లిని తెచ్చిపెట్టాడు. అవునా? చూసారా? పిల్లిని తెచ్చిపెట్టాడు. థర్డ్ పిక్చర్లో ఏం జరుగుతుందమ్మా? పిల్లి ఎలుకలన్నింటినీ తరుముతూ ఉంది. అవునా? వెరీ గుడ్. మరి ఫోర్త్ పిక్చర్లో ఏం జరుగుతుంది? ఇక్కడ మనకి ఎలుకలన్నీ ఒక దగ్గరకు వచ్చి ఉంటే ఒక ఎలుక ఆ ఎలుకలన్నింటితో మాట్లాడుతూ ఉంది. సో ఇక్కడ మనకి 4 పిక్చర్స్ని ఉపయోగించి ఒక స్టోరీని ఎవరైనా చెప్తారా? ఈ సిచ్యువేషన్స్ని ఉపయోగించి ఏదైనా స్టోరీ చెప్తారా ఎవరన్నా? వెరీ గుడ్ నేహా, చెప్తావా? ఎస్ సార్. ఒకరోజు ఒక షాప్ కీపరు తన స్టోర్లో ఉండే పప్పులన్నింటినీ ఎలుకలు పాడు చేయటాన్ని గమనించాడు. గమనించిన తర్వాత తను ఈ ఎలుకల్ని ఎలానా ఈ షాప్ నుంచి తరిమేయాలని తను అనుకున్నాడు. అనుకున్న తర్వాత తను ఒక పిల్లిని తెచ్చి ఆ స్టోర్లో పెంచుకోవటం మొదలుపెట్టాడు. సో మరుసటి రోజు ఒక పిల్లిని తెచ్చి ఎలుకలు ఎక్కడైతే ఈ పప్పులను పాడు చేస్తున్నాయో ఆ పాడు చేసిన దగ్గర ఎలుకల్ని తరిమేదానికి పిల్లిని తెచ్చి పెట్టాడు. తర్వాత ఆ పిల్లి ఏం చేసింది? ఎలుకలు ఎప్పుడైతే ఈ పప్పులను పాడు చేయడానికి వస్తున్నాయో అప్పుడు ఒక్కొక్క పిల్లి ఎలుకలను తినేస్తుంది కదా. సో ఎలుకలను పట్టుకోవటం ప్రారంభించింది. అప్పటి నుంచి ఎలుకలు పిల్లి నుంచి ఎలా తప్పించుకోవాలో తెలియక ఒకరోజు ఎలుకలన్నీ ఒక దగ్గర సమావేశమై మీటింగ్ పెట్టుకొని ఎలుకలు ఏమనుకుంటున్నాయి? ప్రతిరోజు పిల్లి మనల్ని వెంబడిస్తూ మనల్ని భయపెడుతూ ఉంది. మనం ఒక ఉపాయాన్ని ఆలోచించి పిల్లి నిద్రపోయినప్పుడు తన మెడలో మనం గంట కట్టినట్లయితే ఆ పిల్లి వచ్చేటప్పుడు ఆ గంట మోగుతుంది కదా, మనం ఇక్కడి నుంచి ఈజీగా తప్పించుకోవచ్చు అని ఈ ఎలుకలు ఉపాయం ఆలోచించి తన ఫ్రెండ్స్తో చర్చిస్తూ ఉన్నాయి. ఇలా చర్చిస్తూ ఉండేటప్పుడు ఎవరు మరి పిల్లి మెడలో గంట కడతారు అని వెళ్ళే సమావేశమైనాయి. ఇట్లా సమావేశమయ్యి పిల్లి మెడలో ఎవరు గంట కడతారు అని వాళ్ళు చర్చించుకొని పిల్లి మెడలో గంట కట్టడానికి అవి ఉపాయం ఆలోచించుకున్నాయి. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్ నేహా, చాలా బాగా చెప్పావు. అందరూ క్లాప్స్ కొట్టండి. వెరీ గుడ్ చిల్డ్రన్. ఈ విధంగా ఈ స్టోరీ అనేది చక్కగా నేహా చెప్పింది. ఓకే చిల్డ్రన్, ఈ పాఠంలో మనం ఇంకా ఏం నేర్చుకున్నామో చూద్దామా? లెర్నింగ్ అవుట్కమ్స్. ఈ పాఠం మొత్తం మనం నేర్చుకునేటప్పుడు ఇంకా ఈ పాఠం నుంచి మనం ఏం నేర్చుకున్నామో చూద్దాం. రెస్పాన్స్ ఓరల్లీ ఎనీ లాంగ్వేజ్ ఇంక్లూడింగ్ ఇన్ సైన్ లాంగ్వేజ్ టు క్వశ్చన్స్ రిలేటెడ్ టు ది పిక్చర్స్ గివెన్. ఎక్కడైతే పిక్చర్స్ ఉన్నాయో ఆ పిక్చర్స్ని సంబంధించి మీరు ఓరల్గా ప్రతిస్పందించారు, మౌఖికంగా ప్రతిస్పందించడం నేర్చుకున్నారు. అందరూ ఈ పిక్చర్స్కి సంబంధించి మీ యొక్క ప్రతిస్పందన అనేది చెప్పడం జరిగింది. నెక్స్ట్ వన్, నేమ్స్ ఆఫ్ ది ఫాలోయింగ్ ఫెమిలియర్ బర్డ్ సీన్స్ ఇన్ ది పిక్చర్స్ యూజింగ్ ది స్ట్రక్చర్ ఆఫ్ డిసీజ్. సో ఇక్కడ మనకి పిక్చర్స్ చాలా ఉన్నాయి ఈ లెసన్లో. ఆ పిక్చర్స్ని చెప్పేటప్పుడు దిస్ ఈజ్ ఏ ప్యారెట్, దిస్ ఈజ్ ఏ క్రో, దిస్ ఈజ్ ఏ హ్యాన్, దిస్ ఈజ్ ఏ ప్యారెట్, దిస్ ఈజ్ ఏ పిజిన్, ఇట్లా దిస్ ఈజ్ అనే వర్డ్ని ఉపయోగించి ఈ బర్డ్స్ యొక్క నేమ్స్ని, తెలిసిన బర్డ్స్ యొక్క నేమ్స్ని చెప్పడం జరిగింది. ఇది మనం ఈ పాఠంలో నేర్చుకున్నాం. ఇంకా ఏం నేర్చుకున్నాము? రికగ్నైజ్ అండ్ ఐడెంటిఫై దిస్ నేమ్స్ ఆఫ్ ది బర్డ్స్ యొక్క నేమ్స్ని గుర్తించగలిగాము. ఏ బర్డ్ పేరేంటి, ప్రతి బర్డ్ యొక్క పేరేంటి అని మనం గుర్తించగలిగాము. ఇంకా ఏం నేర్చుకున్నాము? లిజన్స్ టు ది ఇన్స్ట్రక్షన్స్ అండ్ కలర్స్ ది పిక్చర్స్ that starts with the letters U, J. సో యూజేతో స్టార్ట్ అయ్యే లెటర్స్ నేర్చుకున్నాము. అలానే ఆ లెటర్స్ని కలర్ చేయడం కూడా మనం నేర్చుకున్నాము. అవునా కదా?
జేయు, క్యాపిటల్ జే అలానే క్యాపిటల్ యు, స్మాల్ జే స్మాల్ యు, వీటిని మనం పిక్చర్స్ ద్వారా నేర్చుకున్నాము. అలానే వాటిని ఆ లెటర్స్ని కలర్ చేయటం నేర్చుకున్నాము. ఇంకా ఏం నేర్చుకున్నాము? రికగ్నైజ్ లెటర్స్ and their sounds of U and small u, J and small j, and write these letters. సో మనం క్యాపిటల్ లెటర్ యూని, స్మాల్ లెటర్ యూని, క్యాపిటల్ లెటర్ జేని, స్మాల్ లెటర్ జేని గుర్తించగలిగాము. అలానే వాటి యొక్క సౌండ్స్ ఏ విధంగా ఉన్నాయో మనం చెప్పగలిగాము. అలానే రాయగలిగాము కూడా ఆ లెటర్స్ని. ఇంకా ఏం నేర్చుకున్నాం చిల్డ్రన్స్? రికగ్నైజ్ దిస్ సైట్ వర్డ్స్. ఇక్కడ మనకి సైట్ వర్డ్స్ ఇన్ను, ఆను, ది, ఇట్లా కొన్ని సైట్ వర్డ్స్ వచ్చాయి కదా, వాటిని మనం నేర్చుకున్నాం. ఎలా? హ్యూమరస్ స్టోరీ ఆఫ్ బేస్డ్ ఆన్ ది షార్ట్ వోవెల్ సౌండ్స్. షార్ట్ వోవెల్ సౌండ్స్ అంటే అచ్చులు, హ్రస్వ అచ్చుల ద్వారా మనము వీటిని నేర్చుకున్నాము, సైట్ వర్డ్స్ అనేవి నేర్చుకున్నాము. సో చిల్డ్రన్, ఈ లెసన్ మీకు అర్థమైంది అనుకుంటున్నాను. లెసన్లో మళ్ళీ కలుసుకుందాం. ఫ్రెండ్స్, ఈ లెసన్ మీకు అర్థమైంది అనుకుంటున్నాను. ఈ లెసన్ మీకు అర్థమైనట్లయితే లైక్ చేయండి, షేర్ చేయండి. తప్పకుండా బీఆర్కే నాలెడ్జ్ యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అనే బటన్ ఉంటుంది, దానిపైన క్లిక్ చేస్తే సబ్స్క్రైబ్ కాగలరు. థ్యాంక్ యూ ఫర్ వాచింగ్.